বেটায় ছাগলে ধান খাইলে আর বন্দে দি। বরুয়া রুইয়া থইছইন আর এমন ডুগডুগা ধান উঠিছে, গেছে গি অউ আরো বাড়ির ফাটা বাইচ্চা গিয়া আস্তা ই ধান খাই ফালাই দিয়া। আপনে খালি দেখছইন দেখিয়া, কি করবে ছাগল, আপনার জন্য তোমার না। লি, লি, লি। আল কালিমাতু তাইয়্যিবাতু সাদাকাতুন, রাওয়াহুল বুখারী ওয়া মুসলিম। পড়েন না সুবহানাল্লাহ, বড় করে। তো দেখা গেল এখন মানষর ক্ষতি অই যার দেখিয়া আপনে খালি লিলি করছইন, অউ লিলি করাখানর নাম এবাদত। কতখান? আপনার আমার বাফাইতি সম্পত্তি যা পাইছি, ইকলাইন যুদি আস্তা গাঁওর গরিবরে বাটিয়া দেইন, যে সওয়াব পাইবা, আপনার লিলি করার সওয়াব অতখান অইছে। বলুন সুবহানাল্লাহ। বুলে, তান জমিন টুমাত এমন বালা ধান অইছে, পানি দেখিয়ার অনো আছে। তে ফাওয়া মারি দেই এক জোড়া, মারিয়া অউ পানি উঠাই ওরাইলে জমিন হুকাই যায়, ইটা বালা করি ধান অইল। ইটাও তো আছে না নি? گربه میرو، سگ اجیر و، مرغ را دربان کنی، این چنین ارکان دولت، مکان را و ملک را ویران کنی. বেটা, পরে অখান বিস্তারিত আলোচনা করব। এমন এক ব্যাপার আইলো, আল্লার কুনু বন্দায় যুদি, আল্লার কুনু বন্দায় বা আল্লার কুনু বান্দিয়ে বাদ এক জিনিস দেখার বাদে অন্তরর মাঝে যুদি কুনু জিনিসর বদনিয়ত করিলায়, আযাররুহুমুন নাস, শয়তান খুশি অয়। কয়েক কোটি শয়তানর দিলরে আপনে ধরউক্কা খুশি করলা, আর কয়েক কোটি ইমানদার মানষর কইলজাত আপনে ছুরি মারলা, পড়ুন নাউজুবিল্লাহ। এখন আল্লার রসুল একদিন বইছইন, জি, এমন অইছইন দেখিয়ার বারে আপনারা, জি, ও সাহাবা অকল, আমার চকুর আগে দিতে বেটাইন্তে লুক্কা ধরিচ্ছে। আচ্ছা, তা হোক গো। ও সাহাবা অকল, জি, আপনারার গেছে আমার এক দাবি, যুদি ইনো উবাইবার অয়, আমার আগ খালি থাকতো, আর না অইলে বারিক বারিক এক এক টুমা ছাড়মু যে সময় ইজ্জত লইয়া কেউ যাইতা পারতায় নায়। কারণ ইনো ওয়াজো আইছে, ইনো হয় যাইতা কি দোকানো চানা বিরান খাও, ফিকা চা খাও, আর ওয়াজো আইবার অইলে ইখানো বইতা আগ খালি থাকতো, ইনো আউলা বাউলা বালা লাগে না বিধায় আমি আল্লায় ওয়াজো যাই না, গেলে পরিবেশ বালা না দেখলে ইনো কিতা মাততা আপনে? এক তো মর সফরাতর মাততাম পারতাম না। আর ইবা আইলাম যাইতে অখন আইলা বইলা হরইনতে আরো বেড়া। মাদ্রাসার ছাত্র যারা আছো, নিরাই বই থাকো। আর তুমরা যদি ওয়াজ করবা না, তে সময় দেওয়া যাইব, তুমি যেন করি লিবায়। বুঝা গেল? আমরার আলিম অকলর মাঝে ইলা ব্যাপার আছে। কারণ এরা অইলো গিয়া আদব কায়দা, লেহাজ তমিজ শিখার দরকার যে কোনো মাদ্রাসা। কারণ যদি আমল খাসলত ঠিক থাকে না, তে অয় না। ঠিক আছে না? না? গুন্ডা কারি আর গুন্ডা হাফিজ আর গুন্ডা মৌলভী অওয়ার তনে আছে না নি? আর নেককার সাধারণ মানুষ বালা। আর যদি বালা একজন আলিম অয়, তা অইলে ফাদলুল আলিমি আলাল আবিদি কাফাদলি আলা আদনাকুম। একজন সাধারণ আমলদার মানুষ, বুঝছইন নি? একজন উমিয়া আর একজন আলিমে অতখান ব্যবধান অইবো, আসমানে আর জমিনে যেলা বেশ কম, রসুলুল্লাহ আর উম্মতে যেলা ব্যবধান। এখন দেখা গেল একজন ধরুক্কা আলিমে আর একজন নবী আর একজন উম্মতে যতখান ডিফারেন্স, একজন আলিমে আর একজন ধরুক্কা সাধারণ উমিয়া অতখান ব্যবধান। এই হিসাবে আল্লাহ পাক রাব্বুল আলামিনে আমরারে আমল করার তৌফিক দিতা হউক্কা, আমিন।